ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, భయంకరంగా వాన పడుతుంది. రోడ్డు కూడా కనిపించట్లేదు ఫ్రెండ్స్ మాకు. మేము ఘాట్ రోడ్లో ఉన్నాం ఫ్రెండ్స్. ఇంకా ఒరిస్సా బార్డర్ ఫ్రెండ్స్. ఘాట్ రోడ్లో బాగా లారీలు ఎక్కువైపోయాయి ఫ్రెండ్స్. చాలా కష్టంగా ఎక్కుతున్నాయి. వర్షం పడుతుంది చాలా గట్టిగా. మీరు చూసారంటే ఈ కొండల్ని. ఈ వర్షంలో ఈ ఘాట్ రోడ్ నడపాలంటే చాలా కష్టంగా ఉంది. ఎదురుగా ఎవరు వస్తున్నారో అస్సలు అన్నీ గమనించుకుంటూ వెళ్ళాలి ఫ్రెండ్స్. మనం గమనించుకుంటూ వెళ్ళాలి. ఓవర్టేక్ చేసినప్పుడు మాత్రం చాలా అంటే చాలా కాన్షియస్గా వెళ్ళాలి. చాలా అంటే చాలా ఇబ్బంది ఉంది. మాత్రం రోడ్లే కనిపించట్లేదు ఫ్రెండ్స్. చాలా గట్టిగా పడుతుంది వర్షం. ఈ వర్షానికి అయితే అసలు రోడ్డు మొత్తం సైడ్ కానీ ఆ రెడ్ మార్కింగ్ రేడియం లైట్లు లేకపోతే మాత్రం ఇంకా కింద లోయలోనికే. సైకో పనులు ఓకే ఓకే చెప్పండి. ఎదురుగా ఏదో వస్తుంది, చాలా జాగ్రత్తగా వెళ్ళాలి. ముందు చూడరా. అసలు రోడ్ ఏం మాత్రం కూడా కొంచెం కూడా కనిపించట్లేదు. ఘాట్ రోడ్లోనో వర్షం పడుతుంది, దానికి తోడు మంచులాగా పొగ మంచులాగా అలా కమ్ముతుంది. అసలు జీరో విజిబిలిటీ అయితే నాకు జీరో విజిబిలిటీ ఉంది. సైడ్ రేడియం లైట్లు మాత్రం లేకపోతే మాత్రం ఖచ్చితంగా లోయలో దిగిపోతారండి. అసలు ఆ రేడియం లైట్లు సైడ్ ఉండడం వల్ల చాలా బెనిఫిట్ అనిపిస్తుంది నాకు డ్రైవ్ చేస్తుంటే. అసలు జీరో విజిబిలిటీ, అసలు ఏ మాత్రం కూడా వర్షానికి కనిపించట్లేదు. ఇప్పుడు బెండ్ వచ్చింది, అది కూడా దగ్గరికి వచ్చింది వరకు తెలియలేదు. ఇప్పుడు రైట్ బెండ్ వచ్చింది. అసలు ఏం కనిపించట్లేదు రోడ్డు మరి. కొంచెం ముందుకెళ్ళి బెండ్స్ ఎక్కడ వస్తాయని మాకు తెలుసుకోవడానికి మాత్రం కింద మ్యాప్స్ గూగుల్ మ్యాప్స్ మాత్రం దండం పెట్టాలి గూగుల్ తల్లికి. బెండ్ వస్తుందని మాకు మాత్రం మ్యాప్లో చూసుకొని మేము కాన్షియస్గా ఫీల్ అయ్యి వెళ్తున్నాం. మళ్ళీ రైట్ బెండ్ కో పైలట్ లాగా దీనికి రైట్ డ్రైవర్ కూడా నాకు ఉండడం వల్ల చాలా హెల్ప్ఫుల్గా ఉంది. ఈ వంకలు పాములా ఉన్నాయి ఫ్రెండ్స్ చూడండి. ఇంకా ఇలాగ మేము 30 కిలోమీటర్స్ ట్రావెల్ చేయాలి. ఆ కింద చూడరా ఎన్ని వంపులు ఉన్నాయి ఇంకా మ్యాప్లో. ఇంకా ఎదురుగా వస్తున్న వాళ్ళకి చాలా కష్టంగా ఉంటుంది ఫ్రెండ్స్. మధ్య మధ్యలో చాలా వరకు లారీలు ఆపేస్తున్నారు ఫ్రెండ్స్. ఎన్నిసార్లు ఫ్రెండ్స్ ఆన్సర్ ఉంది. ఓకే ఫ్రెండ్స్. సరే చూడండి స్పీడ్ బ్రేకర్ అది లారీ అలా వచ్చేస్తుంది. నేను చాలాసార్లు ఘాట్ రోడ్లో అరకు వ్యాలీకి వెళ్ళి అవన్నీ నడిపాను. తిరుమల కొండ ఎక్కాం, అన్నీ ఎక్కాం. కానీ ఇంత వర్షంలోన రోడ్డు కనిపించకుండా మాత్రం ఎప్పుడూ నడపలేను నేను. ఇదే ఫస్ట్ టైము. చాలా భయంగా ఉంది. కొంచెం ప్రాణాన్ని అరచేతిలో గుప్పెట్లో పెట్టుకొని నడుపుతున్నాను. చలో ఫ్రెండ్స్, వాటర్ ఎలా తులుతుందో అంత వాటర్ రోడ్ల మీద. ఇక్కడ కూడా చాలా ఎక్కువ వాటర్ ఉంది. ఎదురుగా OSRTC బస్సు వచ్చింది ఫ్రెండ్స్. ఓకే సార్ ఓకే. బెండ్ 3-4 బెండ్లు ఉన్నాయి ఇక్కడ. అక్కడ గూగుల్ మ్యాప్లో చూడండి ఎలా ఉన్నది రోడ్డు. పాములా ఉంది ఫ్రెండ్స్. ఆ పాముని చూసారా మీరు? ఆ పాముని ఇప్పుడు మేము క్రాస్ చేస్తాం. అలా చూస్తూ ఉండండి. ఓకే రైట్
వచ్చేస్తుంటారు. మళ్ళీ డోర్ నెంబర్ పాట వచ్చిందా, మార్చేద్దాం పాట. ఎక్కడెక్కడ ఉంది రోడ్ల మీద వాటర్ చూడండి ఫ్రెండ్స్ ఎలా ప్రవహిస్తుందో, కొండల మీద నుండి వచ్చేసి. అలా అక్కడ ఆపురు, మనం అటు నుంచి వచ్చినప్పుడు ఆగాం కదా అక్కడ. ఏదో వస్తుంది. ముందుకెళ్ళాక యూటర్న్ లాంటి బెండ్ రాళ్ళు రెప్పలు అన్నీ వచ్చేసాయి ఫ్రెండ్స్ రోడ్డు.